হযরতে সলমানে ফরমাইন, সাইয়্যিদুল মুরসালিন মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আমরারে একদিন ওয়াজ করলা, নসিহত করলা, বয়ান দিলা, কইলা, "তুমরা জমিয়া বও।" আর আমরা জমিয়া বইছি। আর বওয়ার বাদে আল্লার রসুলে বয়ান শুরু করলা। কিতা বয়ান? খাতাবানা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হযরতে সলমানে ফরমাইন, আল্লার রসুলে আমরারে ওয়াজ করলা। কিতা ওয়াজ? বলে, ফাকালা, ইয়া আইয়ুহান নাস, قد أظلكم شهر عظيم، شهر مبارك، شهر فيه ليلة خير من ألف شهر। হে মানব জাতি অকল, তুমরার মাথার উপরে এমন এক মাসে আইয়া ছায়া ধরের, যে মাসটা অইলো মহিমান্বিত মাস, যে মাসটা অইলো ফজিলতওয়ালা মাস, যে মাসটা অইলো বরকতওয়ালা মাস। একবার কউন আল্লাহু আকবার। আল্লাহ পাক পরওয়ারদিগারে আলমে ই মুদরসাখানরে কবুল করউক, হকলে আমিন কই। ই মুদরসার জরুরতরে তার গাইবি খাজানাত থাকি পুরা করি দেউক, আমিন। ই মুদরসার খেদমতো যারা লাগিয়া আছইন, আল্লাহ পাক পরওয়ারদিগারে আলমে তারার দিন দুনিয়ারে উজালা করি দেউক, আমিন। অপরদিকে মুহতারাম হাজিরিনে কেরাম, আমরা মঞ্চে এই মুহূর্তে যে সমস্ত বাংলার সূর্য সন্তান অকল অবস্থান করছইন, সুবহানাল্লাহ, দোয়া করি আল্লাহ পাক পরওয়ারদিগারে আলমর দরবারো, হে আল্লাহ, এই যে ডাইনে বাউয়ে যে সমস্ত আমাদের আকাবিরিন বুজুর্গানে দ্বীন অকল, এরার হায়াতরে লাম্বা করি দেও। আল্লাহ, এরার ছায়ারে আমরার মাথার উপরে বেশি দিন বাকি রাখো। আমরা জানি বুজুর্গানে দ্বীন অকলে আমরারে ছাড়ি ছাড়ি যাইরা গিয়া। ও ভাই, এই জমিনর বুকুর উপরে আমরা চলাফিরা করি যেন শান্তিতে, অউ বুজুর্গানে দ্বীন অকলর চকুর পানির বদৌলতে। এরা শেষ রাইত উঠিয়া কান্দইন আর কইন, "আল্লাহ, আসমানর গজবরে আসমানো উঠাইলাও, আর জমিনর গজবরে জমিনর নিচে দাফন করিলাও, আর উম্মতে মুহাম্মদীরে জমিনর উপরে শান্তিতে চলবার তৌফিকখান দিলাও।" অউ এরার চকুর পানির বদৌলতে আমরা জমিনো শান্তিতে চলিয়ার, ঠিক না বেঠিক? দোস্ত অকল আর বুজুর্গ অকল, তো মাগরিবর ফরজ নমাজ পড়িয়া আমরা বইছি, মাগরিবর ফরজ নমাজর বাদে দুই রেকাত সুন্নত নমাজ পড়ছি। আমি মাতা মাত দুই তিন টুকরা মাতিয়াউ আমার কথা শেষ, কারণ হজরতে তশরিফ আনতা আর অউ রাস্তা অখান আইতে যে সময় লাগে, অউ সময়খান আমি মাগরিবর সুন্নত পড়ছি দুই রেকাত। অউ দুই রেকাত সুন্নত পড়বার সময় যুদি আমরা পয়লা রেকাতো আলহামদুলিল্লাহর পরে কুল ইয়া আইয়ুহাল কাফিরুন, আর বাদর রেকাতো আলহামদুলিল্লাহর পরে কুল হুয়াল্লাহু আহাদ, অউ কাফিরুন আর সূরা ইখলাস দি পড়িলাই, আমার আল্লাহর হাবিবে বয়ান ফরমাইন, রব্বুল আলামিনে ই বন্দার জীবনর সারা সগিরা গুনা মাফ করি দিবা। তে মাগরিবর ফরজ নমাজর বাদে দুই রেকাত সুন্নত পড়বার সময় মাঝে মাঝে অউ দুই সূরা দি পড়তাম, চেষ্টা করুম না ইনশাআল্লাহ, চেষ্টা করুম না ইনশাআল্লাহ। আল্লাহ আমরারে তৌফিক দেও। অলাখান মাগরিবর ফরজ নমাজর বাদে যুদি ছয় রেকাত নমাজ কুনু আল্লাহর বন্দার, আল্লাহর বান্দিয়ে পড়িলায়, দুই রেকাত, দুই রেকাত করিয়া, আল্লাহর রসুলে ফরমাইন, "মান সাল্লা বাদাল মাগরিবে বিসিত্তি রাকাআতিন", যুদি কুনু আল্লাহর বন্দার বান্দিয়ে ছয় রেকাত নমাজ পড়িলায়, আমার আল্লায় তার আমলনামাত 12 বছর নফল বন্দেগীত খাটাইছে বুলিয়া সওয়াব দিলাইবো। عمل سے زندگی بنتی ہے، جنت بھی جہنم بھی، یہ خاک اپنی فطرت سے نہ ناری ہے نہ نوری۔ একবার কও না আল্লাহু আকবার। আর এখন মাস চলের কুন মাস? শাবান মাস। কুন মাস? শাবান মাস। আল্লাহর রসুলে ফরমাইন, "রজবু শাহরুল্লাহ, শাবানু শাহরি, ওয়া রমজানু শাহরু উম্মতি", আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। রজব অইলো আল্লাহর মাস, শাবান অইলো আমি নবী মুহাম্মদর মাস, আর রমজান অইলো আমার উম্মতর মাস। সবটার একটা সিজন টাইম আছে রে ভাই অকল, দোস্ত অকল, বুজুর্গ অকল। আর মুমিন মুসলমানর ইবাদত বন্দেগীর সিজন টাইম অইলো রোজা মাস। কুন মাস? মাতো না, কুন মাস? ব্যবসায়ী অকলর ব্যবসার সিজন টাইম আছে। মনো করো অইলো একজন মানুষ কাপড়র বড় ব্যবসায়ী, আর রোজার ঈদ আইবার যুদি সাপ্তা দিন আগে তারে আইয়া কইন, "চলউক্কা ঢাকা বায় বেড়াইয়া আই", যাইবো নি আল্লাহর বন্দা? কইবো, "সারা বছরে কিছু মানষে লইতা আর কিছু মুনাফা হাসিল করতাম, এখন বেড়াইবার সময় নাই।" তাইলে ব্যবসায়ীর লাগি দেখা যায়, কাপড় ব্যবসায়ীর লাগি দেখা যায়, রোজার ঈদর আগ ইকনাইন তার সিজন টাইম। অলাখান মুমিন মুসলমানর লাগি ইবাদত বন্দেগীর সিজন টাইম অইলো রোজা মাস। সুবহানাল্লাহ কও না। আদায় করব এক নফল, মর্যাদা পাইলিব ফরজর সমান। সুবহানাল্লাহ। হযরতে সালমান রাদিয়াল্লাহু তাআলা আনহু থাকি রিওয়ায়াত, عن سلمان رضي الله تعالى عنه قال: خطبنا رسول الله صلى الله عليه وسلم في آخر يوم من شعبان، فقال: يا أيها الناس، قد أظلكم شهر عظيم، شهر مبارك، شهر فيه ليلة خير من ألف شهر، جعل الله صيامه فريضة وقيام ليله تطوعا، من تقرب فيه بخصلة من الخير كان كمن أدى فريضة في فيما سواه، ومن أدى فريضة فيه كان كمن أدى 70 فريضة فيما سواه، وهو شهر الصبر، والصبر ثوابه الجنة، وشهر المواساة، وشهر يزاد فيه رزق المؤمن، من فطر فيه صائما كان له مغفرة لذنوبه وعتق رقبته من النار، وكان له مثل أجره من غير أن ينتقص من أجره شيء. قلنا: يا رسول الله، ليس كلنا نجد ما نفطر به الصائم. فقال رسول الله صلى الله عليه وسلم: يعطي الله هذا الثواب من فطر صائما على مذقة لبن أو تمر أو شربة من ماء، ومن أشبع صائما سقاه الله من حوضه شربة لا يظمأ حتى يدخل الجنة، وهو شهر أوله رحمة وأوسطه مغفرة وآخره عتق من النار. একবার কউন আল্লাহু আকবার। হযরতে সালমানে ফরমাইন, সাইয়্যিদুল মুরসালিন মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আমরারে একদিন ওয়াজ করলা, নসিহত করলা, বয়ান দিলা, কইলা, "তুমরা জমিয়া বও।" আর আমরা জমিয়া বইছি। আর বওয়ার বাদে আল্লাহর রসুলে বয়ান শুরু করলা। কিতা বয়ান? خطبنا رسول الله صلى الله عليه وسلم। হযরতে সালমানে ফরমাইন, আল্লাহর রসুলে আমরারে ওয়াজ করলা। কিতা ওয়াজ? বলে, فقال: يا أيها الناس، قد أظلكم شهر عظيم، شهر مبارك، شهر فيه ليلة خير من ألف شهر। হে মানব জাতি অকল, তুমরার মাথার উপরে এমন এক মাসে আইয়া ছায়া ধরের, যে মাসটা অইলো মহিমান্বিত মাস, যে মাসটা অইলো ফজিলতওয়ালা মাস, যে মাসটা অইলো বরকতওয়ালা মাস। একবার কউন আল্লাহু আকবার। যে মাসটা অইলো কিতার মাস? বরকতওয়ালা মাস। فيه ليلة خير من ألف شهر। ইয়া, কও। নারায়ে তাকবীর, আল্লাহু আকবার, ইসলাম, ইসলাম, জিন্দাবাদ, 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 ইসলাম, ইসলাম, সাংস্কৃতিক আগমন, শুভেচ্ছার স্বাগতম, মুসলিমের আগমন, শুভেচ্ছার স্বাগতম, দক্ষিণবাসীর পক্ষ থেকে সালাম, শুভেচ্ছা, সালাম, শুভেচ্ছা, দক্ষিণবাসীর পক্ষ থেকে। ল্যাম্প জ্বালানি মানে এমনে সময় কাটানি, অলা নায়নি কথা। এর কারণে আলোচনা আমি আর করতাম নায়, যেহেতু কাসিমি সাব দামাত বারকাতুহু তশরিফ আনিলাইছইন, আর তারার জবান থাকিয়া কোরআন হাদিসের আলোচনা যেটা আমরা হুনতাম, দিলর কান দি হুনতাম এবং আমলর ময়দানো ফিট করতাম, চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। আমি হাদিস একটা পড়ছিলাম, খালি একটা তার অউ কতখানোর সামান্য অর্থ কইয়াউ আমার কথা শেষ। আল্লাহর রসুলে ফরমাইন, এমন এক মাসে মাথার উপরে ছায়া ধরে আইয়া, যে মাসর মাঝে একটা রাইত আছে, যে রাইতটা অইলো 1000 মাস থাকি উত্তম। আরো জোরে কও না সুবহানাল্লাহ। এর বাদে আল্লাহর রসুলে কিতা ফরমাইন? কইন, "من تقرب فيه بخصلة من الخير كان كمن أدى فريضة فيما سواه।" যে ব্যক্তি একটা নফল আদায় করবো, ফরজর সমান সওয়াব পাইলিবো। আর একটা ফরজ আদায় করবো, 70টা ফরজর সমান সওয়াব পাইলিবো। রোজা মাস ছাড়া বাকি 11 মাসর সারা নফল আর সুন্নতরে এখানো করলে একটা ফরজর সমান অইতো নায়। আর সামনে যে মাস, আর ই মাসর নফল বন্দেগি আদায় করলে ফরজর সমান সওয়াব। দোস্ত অকল আর বুজুর্গ অকল, কুনু জ্ঞানী মানুষ এই সময় তার সময়রে অবহেলায় কাটাইবো নি? মাতুক্কা, কাটাইবো নি? দোস্ত অকল আর বুজুর্গ অকল, এর কারণে আল্লাহর রসুলে ই মাস আইবার 2 মাস আগ থাকি বরকতর দোয়া করইন। কইন, "আল্লাহ, আমরার হায়াতো আমলো বরকত দেও, আমরার জান মালো বরকত দেও, আমরার তনু তরাইত বরকত দেও, আমরার আমলো বরকত দেও।" খালি বরকতর দোয়া করইন। কইন, "اللهم بارك لنا في رجب وشعبان وبلغنا رمضان।" এই যে মাস সামনে, আর এই মাস অইলো কোরআন নাজিলর মাস, আমরা বেশি করি কোরআন তিলাওয়াত এই মাসো করতাম, চেষ্টা করমু তো ইনশাআল্লাহ, চেষ্টা করমু তো ইনশাআল্লাহ। আর দোস্ত অকল আর বুজুর্গ অকল, অউ মুদরসা অখান থাকার কারণে আমি আগেউ কইলিছি, বুজুর্গানে দ্বীন অকলরে আমরা বছরো অন্তত পক্ষে এক দুইবার কিছু দেখতাম পারি, অলা নায়নি কথা? এর কারণে ইলা বুজুর্গানে দ্বীন অকলরে সময় সময় আমরাও দেখতাম, ভবিষ্যৎ প্রজন্মও ইলাখান দেখবার সুযোগ পাইতা। আমরা সবে চাই তো ইনশাআল্লাহ? যদি চাই, তা অইলেউ প্রতিষ্ঠান অখানোর লগে একজোড়া সহযোগিতার মনোভাব লইয়া আগাইতাম অইবো। কারণ প্রতিষ্ঠান যদি থাকে, তে অখানোর নিসবতে বুজুর্গ অকল আইয়া হাজির অইবা, আর বুজুর্গ অকলরে আনিয়া হাজির করবা। এর কারণে ইতা প্রতিষ্ঠানর খেদমত করতে আমরা সব রাজি আছি তো ইনশাআল্লাহ? রাজি আছি তো ইনশাআল্লাহ? রাজি আছি তো ইনশাআল্লাহ? যদি রাজি থাকি, তে একজন বন্দা একটা আওয়াজ দিয়া কইলিতা, বুলে, তেউ কাসিমি সাবে দেখতা, বুলে, তে জকিগঞ্জর মুসলমান অকল ইতা নিবেদিত প্রাণ, দ্বীনের জন্য নিবেদিত প্রাণ। আমি আর 10,000, 20,000 এখন কইতাম নায়, মাত্র 5,000 একজন ভাগ্যবান বন্দা পয়লা কে আত তুলা মারতায়, বুলে, তে 5,000 দিয়া আমার নাম পয়লা, নগদ 10,000। নারায়ে তকবীর, নারায়ে তকবীর। আল্লাহ, এই ছেলেটার জোয়ানিত বরকত দেও। হকলে আমিন কই। হালাল রুজিত বরকত দেও, তনু তনয়ত বরকত দেও। আমার জানা মতে তো জকিগঞ্জর যত ওয়াজো যাই, আর নজরুল তো দেশো থাকে না, এখন নায় দেশো আইছে, খালি খবরটা পাইলে ই ওয়াজো কিন্তু 10,000 আছে। আল্লাহ, ইতা মানষর হালাল রুজিত বরকত দেও, মুর্দেগানরে মাফ করি দেও, জিন্দা অকলরে হেদায়েত নসিব করো, আমিন। আমি এখন একজন বন্দা মাত্র 5000, 2 মিনিট থাকি 3 মিনিট, এর উপরে 1 মিনিটও নেওয়া যাইতো নায়, কারণ এখন ইতা সময় কাটানি মানি একেবারে ইয়েত যাইবো গিয়া। মাত্র 5000 একজন বন্দায় আত তুলা মারি দেও চাইন। আছইন নি কুনু ভাগ্যবান বন্দা? ইয়া আল্লাহ।